హల్లెలూయా. దేవుని పరిశుద్ధ నామమునకు మహిమ కలుగుగాక. దేవుని నామానికి స్తోత్రాలు. చెల్లిస్తున్నాను. సమయంలో దేవుని వాక్యాన్ని ధ్యానం చేసుకున్నాము. పరిశుద్ధ గ్రంథం నుండి మత్తయి శుభవార్త 26వ అధ్యాయము. మత్తయి సువార్త 26వ అధ్యాయము 41వ వచనాన్ని చదువుకున్నాం. 26వ అధ్యాయం 41వ వచనం. మీరు శోధనలో ప్రవేశించుకున్నట్లు మెలకువగా ఉండి ప్రార్థన చేయండి. ఆత్మసిద్ధమే గాని శరీరము బలహీనమని పేతురుతో చాలు. చిన్న ప్రార్థన చేద్దాం. ప్రేమ కలిగిన తండ్రి, స్తోత్రాలు. ఈ చదువుబడిన వాక్య భాగమును మీరు దీవించండి. ఈ వాక్యములోని ఆత్మీయ సత్యాలు మేము నేర్చుకోవటానికి కృప దయచేయండి. నాయన, నిలువబడి నేను ఎందుకు పనికిరాని వాడనంటే మీ ఆత్మతో నింపండి. మీ నోటి కూరగా వాడుకొని మీరు మాట్లాడండి. ప్రభావం వినగలిగిన శివుని, గ్రహించగలిగిన మనస్సును, లోబడే హృదయం, అనుసరించే జీవితం వింటున్న ప్రతి బిడ్డకు మీరు దయచేయాలి. యేసు నామమున ప్రార్థిస్తున్నాము తండ్రి, ఆమేన్. దేవుని నామానికి స్తోత్రాలు. యేసు ప్రభు శిలువకు అప్పగింపబడబో ముందుగా గెత్సేమనే తోటలో ఆయన ప్రార్థన చేయడానికి వెళ్ళే ముందు శిష్యులతో ఒక మాట చెప్పాడు. మీరు ఇక్కడ ఉండి ప్రార్థించండి, నేను కొంత దూరం వెళ్ళి నేను ప్రార్థన చేస్తాను అని చెప్పి ప్రభు శిష్యులకు చెప్పి ఆయన వెళ్ళి దేవుని తండ్రి సన్నిధిలో ప్రార్థించి తిరిగి శిష్యుల దగ్గరకు వచ్చినప్పుడు వారు నిద్రపోతూ ఉన్నారు. వారిని చూసి వారితో ఒక గడియను మేలుకొని ప్రార్థించలేరా అని అడిగి ఆయన అంటున్నాడు, మీరు శోధనలో ప్రవేశించుకున్నట్లు మెలకువగా ఉండి ప్రార్థన చేయండి. ఆత్మసిద్ధమే కానీ శరీరం బలహీనము అని పేతురుతో చెప్పాడట. గమనించాలి ఇక్కడ ఒక మాట. మనము శోధనలో పడకుండా ఉండాలంటే చేయాల్సిన పని ఏంటంటే ప్రార్థన. శోధనలో పడకుండా ఉండడానికి చేయవలసిన పని ప్రార్థన. ఒకటి, ఎప్పుడు మనం శోధనలో పడతాం? ఎప్పుడు పడతాము? అన్నీ బాగున్నప్పుడు, అంతా బాగున్నప్పుడు ఒక్కడ శోధనలో పడడం. ఏదైనా ప్రతికూలంగా వచ్చినప్పుడు, జరగకూడనిది జరిగినప్పుడు, రాకూడదని వచ్చినప్పుడు తప్పనిసరిగా శోధన వచ్చేస్తారు. శోధన పడిపోతారు. అనుకోకుండా ఏదైనా జరిగింది అనుకోండి, దాన్ని తట్టుకోలేక అనుకూలంగా మాట్లాడటమో లేకపోతే చేయకుండా పని చేయటమో జరుగుతుంది. అందుకని ఎప్పుడు మెలకుగా ఉండు అని అంటున్నాడు కదా. ఏం చేయాలంట? శోధనలో పడకుండా ఉండటానికి ఏం చేయాలి? ప్రార్థన చేయాలి. కరెక్టే. కానీ ఆ ప్రార్థన ఎలా ఉండి చేయాలంటే మెలకువగా ఉండి ప్రార్థన చేయాలంట. దేవునికి స్తోత్రం. అపవాది నన్ను శోధిస్తూ ఉన్నాడు పడగొట్టడానికి, అందుకే అవతల వారిని రెచ్చగొట్టి నా చేత ఏదైనా కాని మాట పలికించడం కోసం లేక కాని పని చేయించడం కోసం అపవాది నన్ను రెచ్చగొడటానికి అవతల వారితో మాట్లాడుతున్నాడు. ఇది అపవాది క్రియ కనుక దీన్ని మనం జయించాలి అని మెలకు ఉండాలి. అది మెలకు అంటే ఆ సందర్భాన్ని జయించడం కొరకు మెలకు కలిగి ఉండాలి.
ఆ సందర్భాన్ని ఓర్చుకోవాలి, ఆ సందర్భాన్ని సహించాలి. ఎందుకంటే అలాంటి సందర్భములు, అలాంటి ఇబ్బందులు, అలాంటి శోధనలు కలిగించి మనం ఏమనకపోయినా మన మీద అయ్యో నిందలు తీసుకొచ్చి, అయ్యో బాధలు తెచ్చేసి, అయ్యో కష్టాలు తెచ్చేసి, ఏదో రకంగా మనం నష్టపోయి రెచ్చగొట్టి మన చేత పాపము చేయించడానికి అపవాది ప్రయత్నము కనుక ఇది అపవాది తంత్రము అని ఎరిగి మెలకుగా ఉండాలి. అదే సందర్భం ఏం చేయాలి? ప్రార్థన చేయాలి. మెలకుగా ఉండాలి, ప్రార్థన చేయాలి. మంచిది, మెలకుగా ఉండండి, ప్రార్థన చెయ్యండి అని ప్రభువు చెప్పాడు. ఎందుకంటే శోధన వచ్చింది. ఆ శోధనలో పడకుండా ఉండాలంటే మెలకుగా ఉండాలి, ప్రార్థన చేయాలి. ఒకటి ఈ మాట చెప్పి అంటున్నాడు, ఆత్మ సిద్ధమే, ఆత్మ సిద్ధమే కానీ శరీరము బలహీనము అంటున్నాడు. అని ఎవరితో అంటున్నాడు? పేతురుతో అంటున్నాడు. ఎందుకు అక్కడ యోహాను ఉన్నాడు, యాకోబు ఉన్నాడు, వారిని వదిలేసి ప్రత్యేకించి పేతురుతో ఈ మాట ఎందుకు అన్నాడు? పేతురుతో ఈ మాట అనాల్సిన పని వచ్చింది. అంతకుముందు ఏమని అందరికీ చెప్పాడు, ఏమని? మీరు శోధన చూసి శోధనలో పడకుండా ఉండటం కొరకు మెలకువగా ఉండి ప్రార్థన చేయండి అన్నాడు. అంటే అందరికీ చెప్పాడు అన్నమాట. కానీ ఆత్మసిద్ధమే కానీ శరీరము బలహీనం అనే మాట మాత్రము ఎవరితో చెప్పాడు? పేతురుతో చెప్పాడు. మరి అందరితో ఎందుకు చెప్పలేదు? పేతురుతో ఎందుకు చెప్పాడు అంటే పేతురుకు రాబో శోధన గురించి ప్రభు ముందుగా ఎరిగిన వాడు కనుకనే పేతురుని హెచ్చరిస్తూ ఉన్నాడు. దేవునికి స్తోత్రం. ప్రభు ఈ రోజు నీతో మాట్లాడుతున్నాడు అంటే నీ పైకి రాబోతున్న శోధన ఆయన ఎరిగి ఉన్నాడు కనుక నీ ఆత్మ సిద్ధమే కానీ నీవు బలహీనంగా ఉన్నావు, శారీరకంగా బలహీనంగా ఉన్నావు కనుక ఆత్మ సిద్ధంగా ఉంది, బలహీనంగా ఉన్నావు, జాగ్రత్త పడి మెలకుగా ఉండి ప్రార్థన చెయ్యి అని ప్రభు ఈ సమయంలో మనల్ని హెచ్చరిస్తూ ఉన్నాడు. దేవునికి స్తోత్రం. ఆ విషయాన్ని మనం గమనిద్దాము. ఇంకా మనం చూస్తే లోకాసు సువార్త 21వ అధ్యాయం 36వ వచనంలో చూస్తే ప్రభు తన రాకడ గురించి తెలియజేస్తూ అక్కడ జరిగే విషయాలను గురించి చెప్తూ ఆ సందర్భాలను తెలియజేస్తూ అక్కడ అంటాడు, మీరు చెదరిపోకుండా ఉన్నట్లుగా, మీరు ఆ శోధనలో నిలబడినట్లుగా ప్రార్థన చెయ్యండి అని చెప్తారు. 26వ వచనం, 21వ అధ్యాయం 26వ వచనం. లోకాసు సువార్త 21వ అధ్యాయం 26వ వచనం. మెలకువగా ఉండి ప్రార్థన చెయ్యండి, ఎందుకంటే శోధన వచ్చింది. లోకం మీద శోధన వచ్చింది, మీ మీదకి శోధన వచ్చింది, శ్రమలు వస్తాయి, కష్టాలు వస్తాయి. వాటిలో మీరు పడిపోకుండా, జారిపోకుండా మీరు నిలబడటం కొరకు మెలకువగా ఉండి ప్రార్థన చేయండి అని చెప్పారు. ప్రార్థన ప్రార్థన ప్రార్థన. ప్రియ సహోదరుడా, సహోదరి, విశ్వాసి, సేవకుడా, మెలకువ కలిగిన ప్రార్థన. లోకం మీదకు ఏమొస్తుంది? శోధన వస్తుంది. లోకం మీద శ్రమలు ప్రారంభమైనవి, సంఘానికి శ్రమలు ప్రారంభమైనవి, భయంకరమైన హింసలు పక్కన జరుగుతూ ఉన్నాయి. కాబట్టి ప్రతి క్రైస్తవుడు, ప్రతి విశ్వాసి, ప్రతి సేవకుడు మెలకువగా ఉండి ప్రార్థించవలసిన సమయం ఆసన్నమైంది. దేవునికి స్తోత్రం. హల్లెలూయా. మెలకువగా ఉండి ప్రార్థించవలసిన సమయం ఆసన్నమైనది. ఎందుకంటే మనం శోధించి శోధనలో పడేసి పాడు చేయాలనేది వారి యొక్క సంకల్పము. ఈ పేతురుతో అన్న ఈ మాటను బట్టి ఒకసారి పేతురు జీవితంలో జరిగిన సంభవాన్ని మనం ఒకసారి జ్ఞాపకం చేసుకున్నాము. అపోస్తుల కార్యగ్రంథము 12వ అధ్యాయము
అపోస్తలుల కార్యగ్రంథము 12వ అధ్యాయము 12వ అధ్యాయము 12వ అధ్యాయము మొదటి నుంచి మనం చూసినట్లయితే 5వ వచనం నుంచి చూద్దాము. మొదటి నుంచి అయితే మనకి అక్కడ జరిగిన సంఘటనలు ఉన్నాయి. తర్వాత 5వ వచనం నుంచి చూసినట్లయితే పేతురు చెరసాలలో ఉంచబడెను. సంఘమైతే అతని కొరకు అత్యాశతో దేవునికి ప్రార్థన చేయించింది. ఏ రోజు అతన్ని వెలుపలకు తీసుకొని రావాలని ఆ రాత్రి పేతురు 2 సంఖ్యలతో బంధించబడి ఇద్దరు సైనికుల మధ్య నిద్రించుచుండెను. మరియు కావలి వారు తలుపు ఎదుట చెరసాలను కాసుకొనుచుండిరి. చాలు. పేతురు జీవితంలో జరగబోవు సంఘటనను గురించి ముందుగానే ప్రభు హెచ్చరించాడు. ఆత్మశుద్ధమే గాని శరీరం బలహీనము అని పేతురు హెచ్చరించాడు. కాబట్టి నీ శరీరం బలహీనమైంది, నువ్వు ఎక్కడికక్కడికే దిగజారిపోయే పరిస్థితి నీకు ఏర్పడుతూ ఉంటుంది. ఆత్మ అయితే సిద్ధంగా ఉంటుంది, కానీ బలహీనుడు అయ్యే పరిస్థితి నీ శరీరానికి ఉంది. కాబట్టి మెలకుగా ఉండి ప్రార్థన చేయి అని చెప్పి పేతురుని హెచ్చరించాడు రాబో సంఘటన గురించి. అయితే ఆ దినం రానే వచ్చింది, ఆ శోధన రానే వచ్చింది, ఆ పరిస్థితి రానే వచ్చింది. పేతురు ఏం చేశాడట? సంఖ్యలతో బంధించబడిన వారై సైనికుల మధ్యలో పండుకొని నిద్రపోతున్నాడట. ఏం చేస్తున్నాడు? నిద్రపోతున్నాడు. సంఘం ఏం చేస్తుంది? పేతురుని బంధించారు, చెరసాలలో వేశారు, సంఖ్యలు బంధుతో ఉన్నాడు, సైనికుల మధ్యలో నిద్రపోతున్నాడు. సంఘం ఏం చేస్తుంది? పేతురు కొరకు అత్యాశక్తితో ప్రార్థన చేస్తూ. దేవునికి స్తోత్రం. హల్లెలూయా. ప్రియ దైవజనుడా, సేవకుడా, నీకు శోధన వచ్చినప్పుడు నీవేం చేస్తున్నావు? సంగమా, నీ దైవజనునికి లేక నీ సంగములకు శోధన వచ్చినప్పుడు నువ్వేం చేస్తున్నావు? ఇక్కడ సంఘం అయితే ఏం చేసినట? అత్యాశక్తితో ప్రార్థన చేసింది. పేతురు అయితే హాయిగా పడుకొని నిద్రపోతున్నాడు. ఏదో అత్తగారికి తీసుకొచ్చారు అనుకున్నాడు. పంచులు శుభ్రంగా పట్టుమాపమే మొదలుపెట్టారు అనుకున్నారేమో, నిద్రపోతూ ఉన్నాడు. ఆ సమయంలో పేతురు గారు చేయాల్సిన పని ఏంటంటే ప్రార్థన. మెలకువగా నుండి ప్రార్థన చేయాలి. కానీ ఏం చేస్తున్నాడు? నిద్రపోతూ ఉన్నాడు. పేతురు గారు నిద్రపోయిన అద్భుతం జరిగింది కండి అన్నట్టు అంటారు కొంతమంది, తెలివి తక్కువ. అద్భుతం జరగడానికి పేతురు గారు నిద్రపోయినందుకు కాదండి, సంఘము ప్రార్థన చేసినందుకు. దేవునికి ఇదే సందర్భము, ఇలాంటి సందర్భము 16వ అధ్యాయంలో అపోస్తలుల కార్యగ్రంథము 16వ అధ్యాయంలో పౌలు శీలకు కూడా జరిగింది. సేమ్ సందర్భం, సేమ్ సిచ్యువేషన్. అక్కడ కూడా అలాగే ఉంటుంది. వారిని కొట్టారు, ఇంకా పేతురుని కొట్టలేదండి. ఇక్కడ పౌలు శీలను బెత్తములతో కొట్టారు, రక్తము కారునంతగా కొట్టారు. ఏకైతే సంఖ్యలు వేశారు, వాళ్ళకైతే సంఖ్యలతో పాటు బండ కూడా బిగించారు. 16వ అధ్యాయం 24 నుంచి మనం చూస్తే బండ బిగించారు, చెరసాలలో ఉంచారు. పేతురును కూడా సంఖ్యలు బిగించారు, చెరసాలలో ఉంచారు. సైనికులు పక్కన ఉన్నారు, వారి మధ్య పేతురు నిద్రపోతూ ఉన్నారు. చెరసాల కాసుకునేవారు, వారు వెలుపల చెరసాలు కాస్తూనే ఉన్నారు తలుపుల దగ్గర ఉంది. కానీ
అక్కడ అద్భుతం జరిగింది. పేతురు చెరసాలలో అద్భుతం జరిగింది. పౌలు చెరసాలలో కూడా అద్భుతం జరిగింది. పేతురున్న చెరసాలలో అద్భుతం జరిగింది. పేతురు సంఖ్యలు విడిపోయి పేతురు తీసుకొని దేవదూత పేతురు తీసుకొని వెళ్ళిపోయి చెరసాల నుంచి. చెరసాలలో ఉన్న వాళ్ళందరూ అలాగే ఉండిపోయారు. ఏమవుతుంది ఎవరికి తెలియదు. పేతురు అయితే వెళ్ళిపోయారు. అద్భుతం జరిగింది. అలాగే పౌలు చీలలో ఉన్న చెరసాలలో కూడా అద్భుతం జరిగింది. ఎలా జరిగింది? పౌలు చీల ఏం చేస్తున్నారంట? ఆ అర్ధరాత్రి వేళ యాకోబు పెనుయేగలు పోరాడెనుగా. యాకోబు శ్రోతలు వచ్చింది. ఏం చేశాడంట? అందరినీ పంపించేశాడు. ఒంటరిగా మిగిలిపోయి ఏం చేస్తాడంట? ప్రార్థన చేస్తూ ఉన్నాడు. హల్లెలూయా. బెతెలెలో యాకోబు ప్రార్థన చేస్తున్నాడు. అలాగే అర్ధరాత్రి వేళ పౌలు శీలలు ఏం చేశారట? ప్రార్థన చేస్తూ ఉన్నారు. పాటలతో పాడుతూ ప్రార్థన చేస్తూ ఉన్నారు. వారు ప్రార్థన చేస్తున్నారు. పేతురు నిద్రపోతూ ఉన్నాడు. అక్కడ అద్భుతం జరిగింది, ఇక్కడ అద్భుతం జరిగింది. కానీ ఆ అద్భుతం వలన పేతురు విడిపించబడ్డాడు. కానీ ఎవరికి మేలు జరగలేదు. ఎవరికి మేలు జరగల. మేలు జరగకపోగా కీడు జరిగింది అక్కడ. మీరు గమనించండి. ఆ కింద వచనాలను కనుక చూస్తే ఆ సందర్భంలో పేతురును తీసుకురమ్మని చెప్పి పంపించినప్పుడు ఉదయం పేతురు పేతురును పట్టుకుని చెప్పి పంపించినప్పుడు పేతురు చెరసాలలో లేడు అని తెలిసినప్పుడు, పేతురు చెరసాలలో లేకపోవడానికి కారణము అద్భుతం జరిగింది. ఆ రాత్రి పేతురు వెళ్ళిపోయాడని వాళ్ళు అనుకోలేదు. ఎందుకంటే వాళ్ళకి తెలియదు కనుక. ఏమనుకున్నారంటే పేతురుతో ఈ చెరసాల కాపలా ఉన్న వాళ్ళు ఆలోచింపడి పేతురు విడిపించాడు అని చెప్పి వారిద్దరిని శిక్షించాడు. ఏరోదు. అంటే పేతురు విడుదల వలన, పేతురు దగ్గర జరిగిన అద్భుతం వలన ఇద్దరు శిక్షింపబడ్డారు. కానీ పౌలు శీలలు ప్రార్థించగా ఏం జరిగిందంట? అక్కడ చాలా చక్కగా మంచి మాటలు పరిశుద్ధాత్మ దేవుడు రాస్తూ ఉంటాడు. ఏంటంటే పౌలు శీలలు దేవుని స్తుతిస్తూ పాటలు పాడుతూ ఉన్నారు. అక్కడ ఒక మాట ఉంది, ఖైదీలు వినుచూ ఉన్నారు. ఏం చేస్తారంట? ఖైదీలు వింటున్నారంట. ఆశ్చర్యంగా ఇంత బాధలో ఉండి, ఇంత శోధనలో ఉండి, ఇంత కష్టంలో ఉండి, దెబ్బలు పక్కన దెబ్బలు తగిలి ఒలుసులు బిగించి బండ బిగించి కదలేని పరిస్థితిలో ఉండగా వీళ్ళు ఇంత ఆనందంగా ఎలా ఆరాధించగలుగుతున్నారు దేవుడిని అని చెప్పి